އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އަންހެނުންގެ ދަރަޖަ ސާކުގެ އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު، މަތިކަމުގަ ދެކެވޭ ނަމަވެސް، ދިވެހިރާއްޖޭގެ މުހިއްމު ދާއިރާތަކުގަ އަންހެނުން އިސްވެ ހަރަކާތްތެރިވާ މިންވަރު ސާކުގެ އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު ނިސްބަތުން ވަރަށް ދަށް. މިސާލަކަށް ދަންނަވާނަމަ، ދިވެހިރާއްޖޭގަ ވަޒީފާ ނެތި 24% އަންހެނުން ތިބޭ އިރު، އަވަށްޓެރި ސްރީލަންކާގަ މިއަދަދު ހުރީ 8%ގަ. ސާކުގެ ހުރިހާ ގައުމުތަކާ އަޅާ ބަލާއިރުވެސް މިކަމުގަ އެންމެ ދަށުގަ މިއަދު އޮތީ ދިވެހިރާއްޖެ. ސިޔާސީ މައިދާނަށް ބަލާއިރު، އަފްޣާނިސްތާނުގެ ގާނޫނު ހަދާ މަޖިލީހުގަ އަންހެނުންގެ ހިއްސާ 28%ގަ އޮތްއިރު، މި ރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގަ އަންހެނުންގެ ހިއްސާ އޮތީ 7%ގަ.